그 혈압약은 혈관을 압력을 빵빵하게 하는 것을 없애주는 약이고, 신경이라든가 뭐 가스라든가 호르몬 작용하는 것이고, 심장약이라고 하는 것은 그 전기가 생산되지 않게 한다든가 잠들지 않게 한다든가, 혹은 뭐 가슴 채널 중심성 뭐 브로커를 쓴다든가, 그 뉴로트랜스미터를 전달하기 위한 그 클래스 2 이런 것이 있고, 그 디파이브레이터도 내부에 설치하는 것이 있고 외부에 설치하는 것이 있다는 거. 그리고 뭐 하트레이트 떨어지다면 페이스 메이커를 설치한다는 것을 알아보셔야 되고, 전반적으로 리드2가 종합적인 것인데, 이걸 보기 전에 이것이 정상인가 아닌가 하려면 리드2하고 웨이브가 반대니까 여기서 이제 그 P파하고 R파가 아래쪽에서 웨이브에서 반대인 걸 확인하고, 리드2에서 이제 300, 150, 125가 떨어진 75, 15가 떨어진 60, 10이 떨어진 50, 15가 떨어진 30인 거를 체크해서 기본적으로 안 다음에 ECG를 보는 가장 큰 원인이 뭐 스테미인 경우가 많다. 즉각적으로 ST가 올라가고 3시간 지나면 Q파가 나오고 3일이 지나면 ST가 떨어지면서 QT가 나온다고 했는데, 어디에 이제 스테미가 생기는가 를 봐야 된다. 그래서 이제 리드2, 3, AVF가 올라가고 V1, 2, 3가 떨어지게 되면은 이것은 2, 3, AVF가 있는 장소가 인피어링이 있고 임팍션인 것이고, 리시프 설치인지가 이제 1, 2, 3에는 떨어진 게 있는데 2, 3, AVF가 올라간 게 없으면 이것은 도저히 놓을 수 없는 포스티리어 쪽에 임팍션이 생긴 것이고, 일반적인 엔기나 같은 경우는 어느 한 그 리드에서 ST가 디프레이션 된다는 거. 그래서 이제 그 스템에 왔을 때, 뭐, 보통 이제 엔기나부터 치료를 하면 우선 이제 그 페인 컨트롤하고 뭐, 니트로글리신을 갖다 스프레이 한다든가, 뭐, 타블렛을 이렇게 먹게 해서 혈관을 늦어주는 것이고, 스템은 이제 페인 컨트롤 산소를 주면서 아스피린 350ml 씹어먹으라고 하고, 그 다음에 이제 로드를 줄여서 베타한 실렉티브를 쓴다든가, 그리고 또 뭐, 그래서 이제 비소프롤, 뭐 에스몰로, 그 다음에 스텐트 같은 거 실시하고 뭐 혈압약 같은 걸 이렇게 계속 컨트롤을 해야 된다. 다이알리스 같은 거, 그 다이렉트 써가지고. 근데 ST가 올라갈 때 해서 무조건 그 스테미나 아니다. 이제 컨벡스가 된 것은 그 열도 없을 때, 또 전반적으로 V1, 5 다 했을 때는 이제 컨케이브 하게 된 경우, 이런 페리카라이티스 해가지고 이제 간 같은 거 치료해야 되고 이러는 데고, 열이 있을 때 이제 스티가 엘리베이션 콘케이브가 된, 콘벡스가 아니라 콘케이브가 된 경우가 있다. 그래서 마디오카라이티스 같은 거니까 주의해야 되고, 그다음에 이제 전반적으로 이제 그 ECG를 보기 위해서 제일 처음에 이제 라이트 아트리미아 벤트리클이 커진 경우는 대개가 이제 ASD가 있어가지고 그 자트림에서 자트림도 표가 없다든가, 혹은 또 펄모니 로드가 있는 어떤 질병, 거기에 하이퍼텐션이 있다든가, 뭐 엠보이즘이 있다든가, 혹은 뭐 펄모니가 굳었다든가, 뭐 COPD 같은 거 있을 때에 되게 이제 리드2에서 보면 아트림이 커진 것이 피크가 올라가고, 벤트리클 같은 경우가 커진 것은 V1, 2가 이제 R파가 상당히 높고, 또 라이트 번들 브런치 같은 경우도 RR 다시 나타나고, 그 얘기는 반대쪽에, 그러니까 V1, 2가 올라가고 이제 RR 상승가 반대쪽에 V5, 6의 QRS가 넓어졌다는 것을 꼭 염두에 둬야 된다. 리프트 같은 경우 아트리미나 벤트리클이 이제 커지는 경우는 대개 아트리미 커지는 경우는 메트럴 스트레스가 있는 경우고, 벤트리클이 커지는 경우는 뭐 하이퍼텐션이 있다든가, 뭐 AS, 뭐 코악테이션 이런 것이 있을 때 이제 특히 아트림이 커질 때는 리프트에서 이제 낙타봉이 좀 두 개 나타나고, 그 V 안에서 보면은 이제 이상성에서 바이폴라에서 나타나고, 또 레프트 밴들 하이퍼트로피라든가 레이트 밴들 하이퍼트로피라든가 레이트 밴들 브리치보가 있으면은 R-가 V5, 6에서 나타나고, 반대쪽으로 V1, 2에서 QRS가 높아진다는 것을 항상 염두에 둬야 된다. 자가딱 그거죠, 이거? 그래서 이제 그 ECG를 볼 때 그
PQ가 원래 2.5, 2.5에서 5칸인데 5칸보다 커지는 경우가 있고, 이것은 이제 그 H는 정상인데 HV, 즉 벤트리클이 게으름 피웠을 때 이것다가 좀 6도 블록이라고 하면서 이제 페이스메이커를 다는 경우는 2도 블록부터 뭐 점점 커지다가 줄어든다, 갑자기 줄어든가, 마음대로 뛰는 경우에 그 페이스메이커를 설치해야 되는 그런 상황이 되는 것이고, PQ, QRS도 원래 2칸인데 이것이 2칸보다 커지는 경우가 이제 아까 말했듯이 뭐 하이트로피라든가 반대 브랜치 보일 때 반대쪽이 QRS가 넓어진다고 했고, 슈도벤트리 같은 경우도 이제 A 근노드가 깨져가지고 뭐 QRS가 커진 경우에 하트레이트가 뚝 떨어져가지고 뭐 이때는 뭐 치료가 그 카디오가 떨어졌으니까 뭐 베타 아고니스트 써가지고 그 이제 혈관 그 심장이 코로나가 커져가지고 심장이 잘 뛰게 해주지 않으면 카디오가 떨어져서 이제 달리다 쓰러지는 경우가 있다고 했고, 그리고 또 이제 크로스반을 써가지고 이때는 이제 그 킹핀인데 이때는 이제 그 생산 사이드로 가는 그 전기 생산도 줄여준다 이렇게 했던 것이면, 그다음에 이제 이것은 QRS고 QT도 원래 2칸 플러스 4칸으로 6칸인데 그 포타슘이 상당히 중요하다. 예를 들어 포타슘이 정상이 3.5하고 5.3인데 이 절친의 포타슘이 너무 작을 때에는 어떤 현상이냐면 QT가 연장되면서 이제 그 유파가 나타나는 것이 포타슘이 3.5 그 이하일 때를 말하는 것이고, 3.5보다도 좀 그러니까 이제 그 QT가 너무 적으면은 그 QRS가 QT가 연장된다는 얘기고, 그다음에 이제 정상 3.5보다 5.3도 좀 큰 5.5, 6 사이에서는 그 오히려 QT가 그 좁아진다. 그리고 이제 7 이상 되면은 QT가 6칸 이상 커진다는 거. 근데 이제 QT만이 아니라 PQ도 그 5칸인데 5칸보다 커지는 경우가 있다. 이것은 이제 포타슘이 6하고 7, 그러니까 6하고 7 사이에 있을 때는 그 PQ가 5칸 이상 된다는 것을 기억을 해야 된다. 그리고 이제 원래 그 전기 생산하는 것은 SA 노드인가 1분 동안 생기는데 아큐움에 엑토픽하게 프리모처가 생길 경우에는 PQRST, PQRST인데 P가 좀 천천히 나타나야 되는데 빨리 나타난다. Q 위에 툭 튀어 올라가지고 이제 그 나타나는 경우도 엑토픽 혹은 프리모처 컨트랙션이라고 하는데, 이때는 이제 에브노드 전달하는 데 위해서 벨라판 밀테티아즘 같은 칼슘 채널 프로콜을 쓰던가, 전기가 생산이 안 되게 뭐 클래스 1이라든가 전달이 뉴턴스에서 전달이 클래스 뭐 틀을 쓰는 것도 좋지만은, 근본적으로는 그 앰뷸레이터리 모니터링 하는 것을 가지고 다니다가 3분 1분에서 3분 이상 하루에 500분 이상 될 때는 해당되는 것을 찾아서 지어주는 것이 좋겠고, 지어할 때는 이제 베라탄을 디차전해서 모터 들어가겠고, 벤트리클 쪽에도 엑토픽 프리머처 컨트랙션이 나타날 수 있는데, 이런 경우는 이제 PQRST에서 P 자리에 R파, 그러니까 이제 R 다시 나타나는데, 이것이 번져버린 지퍼가 작았다 컸다 작아진 식으로 넓어지면서 높은 것이 나타나는 경우가 있다. 이런 경우는 이제 이미 벤트리클이 이제 수축이 돼버렸으니까 수축 그 뉴로트랜스미터가 생기가 안 되는 그 베타반 블로커 비소프라놀 해소를 써가지고 좀 들뜨게 해주는 것, 이런 것이 필요하다고 할 수 있다. 아트리얼 타키카디아 플러터 바이브레이션을 볼 것 같으면은, 타키카디아라는 것은 이제 많이 뛴다. 그러니까 PQR인데 RR에서 일정한 건 이제 기존선하고 RR에서 일정한데, 그 RR에서는 P하고
T 두 개만 있었는데 P가 여러 개가 생기는 것이다. 예를 들어 디지털리스 사이드 이펙트처럼 유파가 생기는 이런 경우에는 이런 알파가 많이 생겨가지고 페록시마 아트리얼 특히 카디아라고 하는데 약을 좀 조절해야 되고 그러니까 아라다시하고 기존소는 다 일정한데 피파가 많아지는 것이고 근데 이 피파가 톱니처럼 많아지는 것이 이제 아트리얼 훌레토리라고 해가지고 기존소는 일정하고 아라다시도 일정할 수 있고 불규칙할 수 있고 피파가 톱니바퀴처럼 많아지는 건데 벤트리클 파이브리처럼 톱니바퀴처럼 많아지는 것이고 아트리얼 파이브레이션이라고 하는 것은 기존소는 깨지고 RRA도 변화되고 물론 가끔 이제 아트리얼만 많아지는 거니까 QRS파는 나타날 수가 있다. 이것은 되게 이제 물만 발발 떨고 있는 거니까 수축이 안 되는 상태니까 디지털리스 써가지고 엔디디아스 폴리머 크게 해가지고 칼슘 진아곤시틴 이걸 써가지고 이제 수축이 천천히 강하게 되게 한다든가 이것을 막든 혹은 또 이제 클래스 1을 써가지고 전기 생성이 안 되게 한다든가 킨피딘은 프로케나마이드 그다음에 디소피렌 그다음에 혹은 또 뭐 내 생각이지만은 베타 안타 아고니스트 써가지고도 안타고니스트 써가지고 뉴트랜스미터 차트를 안 되게 하는 거 또 예를 들어서 뭐 스테미 같은 경우에 액션 포텐셜이 떨어져가지고 이제 많은 파이브레이션 탈수이 이제 베타 안타고니스트도 쓸모 있었다고 생각한다. 그렇게 이제 파이브레이션 해가지고 무늬만 뜨고 있을 때 이제 혈액이 정치되가 스럼부스가 생기면은 초기 에이스를 갖다가 이제 아스피린 먹으라고 한다든가 스럼부스 때 생겨버리면 이제 안 생기게 뭐 350ml 좀 많이 먹으라 한다든가 헤파린 IV 이것도 일주일 후에 마파린 2.5mg 이렇게 조처를 해줘야 된다 이런 그 약물에 대한 그래서 이제 여기서 이제 아트리얼 파이브레이션이 왜 생겼느냐 하는 걸 볼 때는 실제 나이가 들어가지고 이제 하이퍼텐션이 생겼다든가 또 엔도크로니로다가 뭐 하이퍼사이로디즘이 생겼다든가 근육 문제에서 하이퍼트로이드 카드말피스라든가 혹은 디라테이션이 있다든가 혹은 밸브가 미트로스테로스라든가 에이스 혹은 또 컨젠트 하트 디지로다가 에이스 같은 것이 있을 때에 아트리얼 파이브레이션이 생긴다는 것을 주의해야 되는 것이고 그다음에 이제 간단히 복습을 할 것 같으면은 스테미라는 것이 이제 생기면은 이제 코로나 아트리 막힌 거니까 페인이 있다. 이제 심하게 15분 이내에 없어지면 좋은 데가 있긴 한데 이상될 때는 페인 컨트롤을 하면서 산소를 주고 아스피린을 갖다가 350ml 씹어 먹으라고 해가지고 이제 추가적으로 스럼버스 생결 예방하고 헤파린은 뭐 마파린 쓴다고 했고 스턴트 같은 거 실시할 수 있어야 되는데 메디케이션 중심으로 볼 때는 우선 하트를 좀 쉬게 해준다. 로드를 줄이기 위해서 베타한 프로코에서 에스몰롤, 또 뭐 비소프롤롤, 에스몰롤 해가지고 산소 요구량을 좀 줄여주고야 하고 이것을 내비두면 이제 아트리얼 파이브레이션 진행할 수 있을 때는 이제 엔드디아스 폴리머 크게 해주는 디기탈리스라든가 스럼버스 치료한다고 했고 물론 이제 이때 클래스 1을 써가지고 인펙션이 생겼을 때 액션 포틴이 떨어져가지고 파이브레이션 되는 것을 막아주는 것도 클래스 1에도 뭐 필요한다고 생각된다. 이것이 이제 아트리얼 파이브레이션, 벤트리클 파이브레이션까지 진행될 수가 있다. 그러면 이제 벤트리클 파이브레이션 되면 사실 의식이 거의 없는데 있으면 다행히 이제 클래스 1B 리도케인을 써가지고 전기 생성이 안 되게 한다든가 혹은 또 의식이 아예 없어버리면은 오토 익스터널 디아베이터를 이제 250주 같은 거 써가지고 한다든가 혹은 또 그래서 의식이 돌아오면은 다시 클래스 1B 리도케인을 이렇게 IV 점적을 해주는 게 좋고 파도버 형처럼 토로사데스 포인트를 진행했을 때는 일단 의식이 없으니까 이제 CPR로 들어가는 것이다. AED를 한다든가 에피네프린을 한다든가 여러 가지 방법이 있게 되는 것이고 그러면 이제 벤트리클 타키카디아하고 벤트리클 플로터, 벤트리클러 파이브레이션을 집중적으로 볼 것 같으면 벤트리클러 타키카디아라는 것은 기존소는 정상인데 QRS파가 이제 QRS파하고 T파가 구분이 잘 되는 것이다. 그 중에서도 이제 QRS파가 정상이면서도 아르파가 많아지는 WPW, 파킨슨 파이트 신드롬에 의한 슈도 벤트리클 타키카디아도 있고
QRS가 벌어진 거. 그러나 QRS하고 T가 구분이 가는 슈도벤트릭 두 가지 볼 수가 있는데, 그 울파키스파이트 신드롬의 것은 그 바이패스가 부정도로가 미트럴 밸브 쪽에 있으면 그쪽으로 먼저 전개하니까 오른쪽에 V1에 R-가 나타날 수가 있고, 그 얘기는 이제 막말로 V5께서 이제 그 QRS가 넓어진다는 얘기가 되는 것이고, S가 깊어지고. 트리커스 밸브 쪽에 바이패스가 있을 때는 V5, 6, R가 나타나니까 V1 쪽에 이제 QRS가 넓어지고 깊은 S파가 나타난다고 보면 되겠다. 그래서 이제 그 AV 노드가 깨지지 않은 페록시몬 슈퍼벤트릭 카드 같은 경우는 균선도 있고 QRS도 정상인데 단지 이제 많이 뛴다. 리엔트리가 계속되니까 R가 많아지는 것이다. 그래서 이제 이것은 AV 노드를 통해서 이제 이것이 전달이 안 되게 막아줘야 되기 때문에 이것을 막아주는 것이 이제 칼슘 채널 아고니스트 안타고니스트로서 고혈압일 때는 좀 떨어뜨리기 위해서 이제 그 베라파밀 틱티아젬을 쓰는 칼슘 채널 안타고니스트를 쓰고 저혈압일 때는 그 디기탈리를 써가지고 혈압도 올려주면서 이제 이번도 막아주는 방법을 하고 추가적으로 이제 이것이 바이패스를 통해서 전기가 많이 가는가 전기가 생산이 안 되기 위해서 클래스 1 A, D 킴피드를 쓴다든가 혹은 또 클래스 뭐2 해가지고 트랜스미터가 전달이 안 되게 한다든가 생산된 것이? 그러니까 뭐 베타 브로커 그다음에 생산된 전기가 전달 안 되게 파라시토스틱을 이제 항균시켜가지고 잠을 지운다. 그 얘기는 이제 컴모카트 아들 마사지 한다든가 혹은 발사다 그 명예에도 쓴다 이렇게 되는 것이고 AV노드가 깨진 경우가 있다. 그러다 보니까 QRS가 넓어지고 R알파가 상대적으로 적어져가지고 결국 그만큼 그 하트레이트가 떨어진다는 것입니다. 그러니까 카디아가 떨어지기 때문에 이때는 심장이 잘 뛰게 해서 베타 아고니스트를 써야 된다. 그래서 심장이 잘 뛰게 해줘야 되는데 그 베타바나 실렉티브 이제 그 베타 아고니스트 이소프로펜을 핀프로테놀 말고 베타바나 실렉티브 아고니스트인 도보타민 인트로프가 치고 이제 뭐 더블 월 그러니까 그 리저널 월 모션어빌리티가 이상이 있는 데서는 하트레이트 많아지게 하는 약을 쓴다든가 혹은 전기 생산이 안 되게 이게 이분들가 깨져가지고 이제 계속 그 QRS가 넓어진 거니까 그래서 왕한 A를 써가지고 전기 생산이 안 되게 하는 것도 뭐 도움이 된다고 할 수가 있겠다. 근데 이런 그 울파키스파이트 신드롬 말고 이제 임상적으로 응급실에라든가 많이 보게 되는데 벤트리클 타키카디아 즉 QRS파하고 T파 구분이 있지만은 그 벤트리클이 많이 뛰는 거 통지바퀴처럼 아니다. 호르몬 이상이 있는 것이 사이토톡시코시스고 그다음에 온콜로지 이상으로 뭐 페오크로모사이토마가 아드레날 파라 뭐 아드레날그란디에 있다든가 뭐 위에 그래서 카토콘에 많이 나온다든가 혹은 인펙션이 생겨가지고 마이오카디아이티스든가 뭐 그런 게 깨지다든가 엔도카디스랑 뭐 판막에 2, 3개월 동안 어떤 열이 있다든가 인펙션이 있다든가 마이그레인이라든가 뭐 이렇게 이런 경우에 이제 벤트리클 타키카디하고 있으니까 원인 질환을 파악하면서 동시에 이제 일단은 그 대증 치료를 해줘야 된다. 참고적으로 이제 소아의 3대 심장병원에서 이제 달리다가 쓰러지는 게 그 WPW는 슈도벤트릭 타키카디아처럼 그 베타 아고니스트를 써가지고 더 잘 달리게 코로나 아트를 확장시켜주는 그 전원 뉴스턴스 마스크 해주는 것이다든가 수업 중에 쓰러지는 것이 이제 선천성 큐티 현장 중에서 로바노다 신드롬 해가지고 이거 상당히 스트레스가 많은 것이다. 그러니까 베타반 그 블로커를 써가지고 좀 심장을 좀 쉬게 해줘야 되고 그 다음에 이제 하이퍼트로스티파디처럼 이렇게 이제 그 시스톨릭 때에 샘 운동이 일어나가지고 카디오 아우트가 이렇게 떨어지게 되는 경우가 있다. 진행성으로. 카디오 아우트가 떨어지는 변형인지 질환이 세 가지가 프리로드에서 뭐 볼륨이 떨어진다든가 포스트로드에서 혈관이 늘어나든가 뭐 카이네틱에서 하이포카네틱은 사실적으로 하트레이트가 떨어지고 하이퍼카네틱은 무늬만 많이 뛰는 것인데 하트레이트가 떨어지면 베타 아고니스트 써야 되고 무늬만 발랄한 뛸 때에는 베타 안타고니스트 써야 된다. 그래서 이제 베타 그 아고니스트를 써가지고 실질적으로 하트레이트 많아지게 하는 방법은 이제 뭐 페록시몬 슈도벤트를 택해야 되는가 혹은 그냥 큐티가 연장되는 선천성 말고 그냥 큐티 연장되는 세레브럴 인펙션이 있다든가 혹은 또 뭐 하트레이트가 좀 떨어지는 브레디카디아라든가
혹은 또 뭐 포테슘이 떨어졌다든가 혹은 클래스 1 부작용이 있을 때는 그 하트를 좀 잘 뛰게 베타 아고니스트를 써야 되는 것이고, 눈이만 뛰는 하이퍼카이네틱에서 그 심장을 쉬게 해줘야 되는 것이 이제 선천성 QT 연증증 로마나 신드롬 해가지고 수업중 극복력 좋은 애들은 이제 심장을 좀 쉬게 해서 베타 블로커를 써야 되는 것이고, 스트레스 맡은 HOC이라든가 스탠이 같은 경우도 심장을 좀 쉬게 해주기 위해서 그 베타 블로커를 쓴다고 했다. 그래서 이제 벤트리클 타키카디아는 기준선은 살아있고 QRS하고 T가 구분이 되는데, QRS-T가 구분이 안 되면서 기준 살아있는 것이 벤트리클 플로트에서 이제 톱니처럼 막 뛰는 것이고, 파이브레이스는 기준선마저 이제 없어지고 이제 이렇게 된 것을 갖다가 파이브레이션 하는데, 이 파이브레이션은 대개 의식이 없지만 있는 경우에는 이제 다행히 리도케인을 갖다가 쓰고 난 다음에 RP 해주는 것이 좋겠고, 그 다음에 의식이 없으면은 우선 AD를 250줄 해가지고 심장을 돌아오게 한 다음에 이제 클래스 1P 리도케인을 정적해주는 게 좋겠고, 여기서 참고적으로 브루가다 신드롬이라는 것은 V1, 2, 3의 이제 RR 라이트 벤트리클 치커트 형태가 나타나는 것인데, 그것은 벤트리클러 파이브레이션 진행이 잘 되니까 이 식형 제세동에는 인트라 프렌테이션 카디오버타 디파이브레이터를 장착해줘야 된다. 그리고 토르다세 포인트처럼 파도 모양으로 이제 파각하는 경우가 있는데, 이 경우는 CPR을 실시하는데 직접 산소를 주고 ABCT 관계로, 예를 들어 펄스리스 일렉트리티비티가 그것만 있고 저 아담 네프레 펄스가 안 잡혀질 때는 즉각적 컴프레션에서 그 오토 익스터널 결합배터를 쓰고 그다음에 에피네프린을 5회 정도 이렇게 주면서 15분이 지나서도 계속 그 리턴 오브 스폰테니어스 서큘레이션이 안 되면은 나중에 그 하트가 돌아와야 의미가 없으니까 에코모를 설치하고 그다음에 이제 뉴트랜슬레이터든가 혹은 또 그 프리레드칼 활성산소의 공격을 정상에 막아주기 위해서 이제 TTM을 설치해 주는 게 좋겠고, 여기서 이제 브레디카디아 심장이 천천히 뜰 때 어떻게 치료하느냐 때, 우선 방법은 이제 그 하트레이트가 35 이하로 떨어지게 되면은 우선 그 잠을 깨게 해주는 그 아트로핀을 써가지고 파라를 억제해주는 것이 좋겠고, 그도 안 되면 이제 페이스메이커를 갖다가 VVI는 벤트리클만 하는 거고, DDD는 벤트리클하고 그 아트리움을 전부 다 이렇게 작업을 주는 거. 그도 안 되면 이제 뭐 또 그 하트레이트 많게 하기 위해서 뭐 그 전근입질인 그 뭐 도파민을 쓴다든가 뭐 에피네프린이라든가 카테코라민 같은 걸 주사하는 게 좋겠고, 현실험내에 둘 것이 이제 그 베타1 아고니스트인 그 도부타민 인트로푸스 같은 것도 하트레이트가 떨어질 때 이제 그 많게 해주는데 한번 그 고려를 해줘야 된다. 큰일 분류로 볼 때 하트레이트가 적다고 하는 것은 선천성 QT 연장증이라든가 후전성 그러니까 이제 그 하트레이트가 그 적다고 하는 것은 결과적으로 카디악 아웃프트가 떨어지는데, 이제 선천성 QT 연장증이라든가 뭐 예를 들어서 로마나드 신드롬 또는 후천성 하트레이트가 떨어지는 그 QT 연장 세레브럴 임팍션 하트레이트가 떨어지는 것, 혹은 또 포테슘이 떨어지는 것, 클래스 1 응급증이었을 때 하트레이트가 떨어지는 것에서 나온 그 분류라고 볼 수가 있다. 대개 이제 SN에 대해서 이제 그 오는 충격이 적던가 그런 여러 가지 원인들이 있었다.